మహేశ్వరం నియోజకవర్గంలో సమగ్ర సవరణ ప్రక్రియ రేపటి నుండి ప్రారంభం. ఇందులో 542 బిఎల్ఓలు మరియు మహేశ్వరం నియోజకవర్గంలో ప్రతి ఇంటింటికి వెళ్లి గణన ఫారమును ప్రతి ఓటర్కి అందిస్తారు. అదే విధంగా పూర్తి చేసిన ఫాములన్నీ బిఎల్ఓలకి అందియాల్సి వస్తుంది. ప్రతి ఒక్కరు ఓటర్ ప్రక్రియలో పాల్గొనాలి. ఇంటింటికి విస్తృతంగా ప్రచారం చేశాము. మీ మీడియా కూడా భాగస్వాములు కావాలి. విస్తృతంగా ప్రచారాన్ని అవగాహన కల్పించాలి. ముఖ్యంగా 2 ఓట్లు కలిగి ఉండడం వల్ల శిక్షకు అర్హులు అని 1 సంవత్సరం జైలు శిక్ష మరియు జరిమానా. ప్రతి ఒక్కరూ ఈ డిక్లరేషన్ ఇస్తూ సంతకంతో కూడిన గణన ఫారంలు నింపి ఇవ్వాల్సి వస్తుంది. ఈ కార్యక్రమంలో మహేశ్వరం నియోజకవర్గం కందుకూర్ ఆర్డీఓ జగదీశ్వర్ రెడ్డి, బాలాపూర్, మహేశ్వరం, సరూర్ నగర్, ఎంఆర్ఓలు బడంగపేట్, జల్పల్లి, తుక్కుగూడ మున్సిపల్ కమిషనర్, డిప్యూటీ కమిషనర్ గారు పాల్గొన్నారు. మహేశ్వరం నియోజకవర్గంలో సర్ ప్రోగ్రాం అంటే సమగ్ర సవరణ ప్రక్రియ స్పెషల్ ఇంటెన్సివ్ రివిజన్ రేపటి నుంచి ప్రారంభమవుతోంది. 25వ తారీఖు నుంచి 24వ తారీఖు వరకు. ఇందులో 542 మంది బిఎల్ఓలు ప్రతి ఇంటికి వెళ్ళి ఎన్యుమరేషన్ ఫారం అంటే గణన ఫారంను ప్రతి ఓటర్కు కూడా అందించడం జరుగుతుంది. ఆ ఓటర్లు ఆ ఎన్యుమరేషన్ ఫారంను నింపి తిరిగి బిఎల్ఓకి ఇవ్వాల్సి ఉంటుంది. ఏదైనా ఇంటికి తాళం ఉంటే బిఎల్ఓలు వాళ్ళ ఇంటికి వెళ్ళి 3 సార్లు వెళ్ళాలి. సో వెళ్ళి అక్కడ వాళ్ళకు గణన ఫారంలు అందించి అట్లాగే వాళ్ళకు గణన ఫారంలు ఫిలప్ చేయడంలో సహాయం చేసి ఆ గణన ఫారంలు కరెక్ట్గా ఫిల్ చేసి వాటిని మళ్ళీ తిరిగి అసిస్టెంట్ ఎలక్టరల్ రిజిస్ట్రేషన్ ఆఫీసర్కు ఇవ్వాల్సి ఉంటుంది, అప్లోడ్ చేయాలి. ఆ తర్వాత వారికి సంబంధించినది 24వ తారీఖు వరకు ఈ యొక్క సర్ ప్రోగ్రామ్ అంటే స్పెషల్ ఇంటెన్సివ్ రివిజన్ గణన ఫారాలు నింపే ప్రోగ్రాము 24వ తారీఖు వరకు ఉంటుంది. ఆ తర్వాత మనము 31వ తారీఖు రోజు డ్రాఫ్ట్ ఎలక్టరల్ రోల్ను పబ్లిష్ చేస్తాము. ఆ తర్వాత 31/7 నుంచి ఎవరైతే డ్రాఫ్ట్ ఎలక్టరల్ రోల్లో మిస్ అయిన వాళ్ళ నుంచి క్లెయిమ్స్ అండ్ ఆబ్జెక్షన్స్ ఎవరైనా పెట్టుకుంటే ఆగస్టు 30వ తారీఖు వరకు అది తీసుకోవడం జరుగుతుంది. ఆగస్టు 30 వరకు ఎవరైతే వాళ్ళ అభ్యంతరాలు స్వీకరించడం జరుగుతుంది. అట్లాగే అభ్యంతరాలు ఎవరైతే ఇచ్చారో వాళ్ళకు నోటీసులు ఇవ్వడము, ఆ నోటీస్ ఫేజు ఎంక్వైరీ అనేది 31/7 నుంచి 28/9 వరకు జరుగుతుంది. ఆ తర్వాత ఫైనల్ ఓటర్ లిస్ట్ అనేది అక్టోబర్ 1న పబ్లిష్ చేయడం జరుగుతుంది.